안녕하세요. 다른 색깔로 할게요. 감사합니다. 안순이 대기실. 그때 여의도 갔을 때보다 살 빠진 것 같아. 근육량도 많이 빠졌어 지금. 운동을 못 해가지고 일부러 이렇게 좀 나도 약간 좀 이렇게 영국 배우들 있잖아. 아니야, 조심해. 기분이 좋아졌어. 왕자 같은 듯한 기분이야. 이게 재밌지 않아? 네. 표정도 점점 한번 올려볼게요. 좋아요, 좋아요. 표정 멋있게. 멋있게? 유연이 보고 유연이. 응. 한번 멈출게요. 머리 한 번만 봐주세요. 됐어. 됐어요? 살았어요? 나 안순이야. 여기 A컷이 너무 많아요. 고생하셨습니다. 수고하셨습니다. 네. 옷 입고 있어? 저희 앞에 강의가 있어. 아 그래? 거의 다 끝나가요. 24시간이 모자라. 내가 나 싫어서. 아 시원하다. 뭐라고 인사해? 안녕하세요. 저는 한유현입니다. 옆에는 박광규예요. 전 한국에 있는 배우 중에 이 비주얼은 지창욱이죠. 누가 봐봐. 씩. 올라. 이거 있잖아. 하나만 하나만. 하나만? 진짜 이거. 이거 치는 거. 대박이다 너. 이거 많이 하면 이거 많이 하면 서로 연습해서 많이 하면 프리로 한단 말이야. 어깨 야, 너 진짜 내가 유연이 들어가시죠. 바로요? 우리 팀
그냥 다운될 것 같은데. 나 제가 질문해드릴게요. 전 다 끝났어요. 오늘 무슨 촬영하러 오셨어요? 저희 안녕 나야 드라마 포스터 촬영하러 왔어요. 감사합니다. 인터뷰 여기 앉으시지 않으십니까? 저 집에 안 갔어요. 질문자야. 아니 저쪽이야 저쪽. 아니 저 네가 여기 앉아. 안녕 나야. 수고했습니다 김영근 배우님. 네. 인터뷰 너무 친절하게 해주셔서 너무 매끄럽게 잘 끝났어요. 소니의 메이킹. 소니의 브이로그. 아침 일찍부터 남양주 세트장에 와서 열일을 하고 돌아가는 소니의 마무리. 하루 일과.